ఓకే. ఈరోజైతే మనం అయితే ఒక మ్యాచ్ ట్రైనింగ్ గ్రౌండ్‌లో అయితే మనం అంటే టెస్ట్ చేసుకుంటాను ఎంత బాగా ఆడుతున్నామో లేదా అని. పండి ఇక్కడైతే కొన్ని అయితే ఉన్నారనమాట. అయిపోయింది. ఇదంతా అరే ఎందుకురా? నాకు అర్థం కాదు నాకు. ఓకే ట్రైనింగ్ గ్రౌండ్ కాబట్టి పర్లేదు బాగానే ట్రైనింగ్ గ్రౌండ్ అని మళ్ళీ దమ్ముంటారా ఎట్లుంది సౌండ్ అదిరిందా? చెప్పు ఏంటి నీ కథ? ఒరే మళ్ళీ వచ్చాడండి. మళ్ళీ ఇప్పుడే కదరా పోయింది. మళ్ళీ పెట్టుకుని కొట్టకుండా ఇప్పుడు రా దాని ఇప్పుడు కొట్టు ఏం కొడతావు చూద్దాం. ట్రైనింగ్ గ్రౌండ్ కాబట్టి గమ్మన టెస్ట్ పెట్టుకున్నాను. నాకే టెస్ట్ పెట్టేదాన్ని. ఇక్కడ ఫైట్ జరుగుతుంది. ఏం డబ్బులతో కొట్టడం కొంచెం కష్టమే కదా. తెలుసు బాగా.